กราบสวัสดีครับ มาพ้อกับบ่าวฤทธิ์อีกแล้วเนาะพี่น้อง มื้อนี้บ่าวฤทธิ์สิพามากิน มื้อนี้ซั่วข้าวปุ้นพี่น้อง ใส่อันแมงกะพรุน แซ่บๆ มาเด้อพี่น้องเด้อ กินกับบ่าวฤทธิ์เด้อพี่น้อง ใส่แมงกะพรุน โอ้ย มา แกงหน่อไม้พี่น้อง บ่ต้องเว้าหลายครับ บ่าวฤทธิ์ดึงโลดพี่น้อง มา มาพี่น้อง ใส่กะปูหน่อย อื้อหือ ใส่ปูหน่อยครับพี่น้อง หอม ครับ มา ใส่ข้าวก่อนพี่น้อง ก็ปั่น มาเด้อ กินกับบ่าวฤทธิ์ ตั้งมันพี่น้อง ครับ ใส่กะปูใส่พี่น้อง ข้าวมันดีไปนั่นพี่น้อง ตำเองนะพี่น้อง เฮ็ดเอง คิดอยากคือสิแซ่บ เลยดึงโลดนะ บ่าวฤทธิ์ออกกะมาพอดี เกิดจากตำข้าวปุ้นคือส่วง ใส่กะปูหน่อย พี่น้องอย่าลืมกดไลค์กดแชร์บ่าวฤทธิ์เด้อ กดไลค์กดแชร์ กดติดตามให้บ่าวฤทธิ์นำแหน่ กดกระดิ่งแจ้งเตือนไว้ บ่าวฤทธิ์ลงคลิปคู่มื้อนะพี่น้อง ฉากหลังกับฉากเก่าหั่นละ มุมเก่ามุมเดิมพี่น้อง เบิ่งบ่งามก็ขอโทษขออภัยเด้อ ของบ่าวฤทธิ์มันน้อยนะพี่น้อง บาดบ่าวฤทธิ์สิขอตัวลาพี่น้องไปก่อนเด้อบาด ครับ สวัสดีครับ